여러분, 많은 사람들이 꿈꾸는 좋은 직장에서 일하고 있음에도 불구하고 퇴사를 고민하는 직장인들이 늘어나고 있습니다. 이유는 무엇일까요? 단순히 연봉이나 복지가 좋다고 해서 모든 것이 만족스러운 것은 아닙니다. 가장 흔한 이유 중 하나는 개인 삶과 직장의 균형 문제입니다. 아무리 좋은 환경이라도 과도한 업무와 시간 부족이 이어지면 번아웃이 찾아옵니다. 또 다른 이유는 성장에 대한 갈증입니다. 안정적인 회사에서 더는 배울 게 없다고 느끼는 순간 사람들은 새로운 도전을 꿈꾸게 됩니다. 마지막으로는 회사 문화나 인간관계에서의 갈등이 있습니다. 아무리 조건이 좋아도 매일 반복되는 스트레스는 삶의 질을 떨어뜨립니다. 여러분이라면 어떤 선택을 하시겠나요?